హలో వెల్కమ్ టు శ్రీరంజని బొటిక్. ఈ రోజు మన బొటిక్ లో ఒక వైట్ కలర్ కాటన్ ఫ్రాక్స్ తో ఒక కాంబో సెట్ అయితే రెడీ చేసాం. ఇది 2 కిడ్స్ అండ్ ఒక మదర్ కి అన్నమాట. ఇది చూడండి, ఇది వైట్ మొత్తం ఎంబ్రాయిడింగ్ వస్తుంది. యోగ్ పార్ట్ అంతా ఇలా ఎంబ్రాయిడింగ్ ఇచ్చాము. మొత్తం కట్ వర్క్ కూడా ఇలా ఎలివేట్ అయ్యేటట్టు యోగ్ పార్ట్లు ఇచ్చాము అన్నమాట. కిందకి వచ్చేసరికి ఇది మొత్తం ఇది బాగా ట్రెండింగ్ లో ఉంది కదా. నెక్స్ట్ వచ్చే సమ్మర్ లో కూడా ఇది చాలా బాగుంటుంది. బాడీ కి ఎలాంటి ప్రెజర్ లేకుండా, ఇబ్బంది లేకుండా ఎక్కడికైనా వెళ్ళొచ్చు, చేసుకోవచ్చు. పార్టీ వేర్ ఉంటుంది అండ్ సింపుల్ గా కూడా వేసుకోవచ్చు. ఇదైతే కిడ్స్ కి వచ్చేసరికి హ్యాండ్స్ లో స్మాల్ డిఫరెన్స్ ఇచ్చాము. ఇలాగ విఎస్ వచ్చేలాగా ఫ్రిల్స్ ఇచ్చాము సేమ్. అండ్ కిడ్స్ కాబట్టి బ్యాక్ సైడ్ కూడా ఇలా థ్రెడ్స్ ఇచ్చాము అనమాట కంఫర్ట్ కోసం. సేమ్ 3 ఫ్రాక్స్ అన్నమాట కాంబో. Thank you for watching. Bye bye.